नमस्कार श्रद्धा सार बैदे अपन लोग मैं मोर यूट्यूब चेनेल नलिनीकान्त डेकाल स्वागत जानसो अपना निश्चय एक कदम निजर निजर विद्यालय जी डाइस ऑनलाइन फिलअप कर व्यस्त हो समय मोर भाक मेसेज आ बहुते फोन कर सर टीचार आई डि कत पा बहुत टीचार आई डि ना टीचार आई डि कत पा आज मैं विषय अपना अकूँ कब कारण चेस्ा करम आशा करूँ अपने भिडिओ शेषलैक् चाह और भिडिओ चाय भल पाए अपने आगे फरवर्ड कर मेसेज फ्रेंड टीचार आई डि नम्बर कौर पाए भिडिओ बनाब इनके कैसे दिलवार आहमेदे मैंने मेसेज तो दिल कि फ्रेंड टीचार आई डि कत पाए भिडिओ बनाब ठीक है दिलवार आहमेद महोदय अपना कथा तो राखी और भिडिओ मैं अपना बनबा चेस्ा कर अपना दौरे बहुत शिक्षक प्रश्न तो सम्मुखीन हो कि टीचार आई डि कत पा गए ये कथा मैं भिडिओ जरिए कम इतना टीचार आई डि जैसे प्रत्येक सकोरे एक आई डि थे फोन नम्बर थके बैंक पासबुक नम्बर थके ठीक सीदर आजिकल शिक्षक डाटाबी और स्टूडेंटर डाटाबी ऑनलाइन जैसे बाकी डिजिटल करो डिजिटल करे निश्चय जाने विद्यालय नाम भर्ती हर लगे अपने कन्सार्न सी आर सी सिये कि अपना तथ्य संग्रह कर और छात्र छात्री कि ऑनलाइन आपलोड कर दिए सही हिसाब से प्रत्येक छात्र छात्री एगेन्स्ट एटिक आई डि क्रिएट है ठीक सीदर शिक्षक डाटाबीको ऑनलाइन आपडेट कर तार जरिए मैंने कि प्रत्येक शिक्षक एगेन्स्ट एटक आई डि क्रिएट होता शिक्षा विभाग आम दूटा मानने सिस्टेम तथ्यवीक तो आपडेट है एट आर एम आई एस कि कलो एच आर एम आई एस एच आर एम आई एस मानने ह्यूमेन रिसोर्स मेनेजमेंट इनफर्मेशन सिस्टेम अर्थात आम शिक्षक जी डाटा समग्र डाटा एच आर एम आई एस एंट्री कर प्राय दुबस मानर एच आर एम आई एस जी वेबसाइट हमको जी डाटा एंट्री कर प्रसेस हमको प्रसेस तो सरकार बंध कर बंध कर এই দুমাহৰ এই দুবছৰৰ যিবিলাক শিক্ষক আছিল এই শিক্ষকসকলৰ টিচাৰ আইডিটো নাই গতিকে আপোনালোকে ভয় কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই যেতিয়া আপুনি ডাইছখন ফিল আপ কৰিব টিচাৰ আইডি যেতিয়া দিব লগা সেই পইণ্টটো আপোনাৰ আহি পৰিব ঠাইখিনি তাত আপুনি জিৰ জিৰ তেনেকুৱা ধৰণে দি দিব ব্লেংক হ'লে ডাইছখন হয়তো ছেভ নল'বও পাৰে তাত আপুনি জিৰ জিৰ বৰ্তমান ভৰাই থৈ দিয়ক আৰু আপোনাৰ টিচাৰ আইডিটো আপুনি আজিৰ পৰা কিছুদিন পিছত নিশ্চয় যেতিয়া চৰকাৰে এই কথাখিনি খুলি দিব কাৰণ আজি প্ৰায় দুবছৰ ধৰি লকডাউন বা এনেকুৱা ধৰণৰ হৈ আছে কাৰণে প্ৰচেছটো নিশ্চয় এক্টিভিটিটো চলা নাই আপোনাৰ শিক্ষক আপোনাৰ ডাটাবিলাক নিশ্চয় কম্পিউটাৰত এণ্ট্ৰি কৰা হ'ব আৰু যেতিয়া এণ্ট্ৰি কৰা হ'ব তেতিয়া আপুনি এটা টিচাৰ আই ডি পাব তাৰপিছত আৰু এটা পৰ্টেল হৈছে SDMIS ষ্টুডেণ্ট ডাটাবেছ মেনেজমেণ্ট ইনফৰ্মেশ্যন চিষ্টেম এই চিষ্টেমটোত কি কৰা হয় ইয়াত ঠিক ছাত্ৰ ছাত্ৰীসকলৰ ডাটাবিলাক কি কৰা হয় সংৰক্ষণ কৰা হয় একদম জেণ্ডাৰৰ পৰা কাষ্টৰ পৰা বয়সৰ পৰা মাক দেউতাকৰ পৰা সকলোবিলাক তথ্য সংৰক্ষণ কৰা হয় আৰু এই যিটো এই SDMIS এইটো আজি প্ৰায় এবছৰমান নহ'লে আঠ নম্বৰ ধৰি বন্ধ হৈ আছে গতিকে এই বছৰ আমি ছাত্ৰ ছাত্ৰীসকলক কি কৰা হোৱা নাই ডাটাবিলাক অনলাইন কৰা হয় গতিকে মই এই দুটা কথা আপোনালোকক ক'লোঁ এটা কথাৰ লগতে এই কথাটো মই সংযোগ কৰি দিলোঁ যে কি যিসকল শিক্ষকৰ টিচাৰ আই ডি নাই এইসকল এই টিচাৰ আই ডিবিলাক সচৰাচৰ এইচ আর এম আই এসর পাওয়া হয় কিন্তু এইচ আর এম আই এস যদি ওয়েবসাইট বা যদি পোর্টেল প্রায় অসম সরকারে দুবছর মানের সে বন্ধ করে থাকছে মানে তাত কাম করা নাই গতি আপনাদের বর্তমান টিচার আইডি নাপাব কিন্তু টিচার আইডি নাপালে বলে যে আপনি ডাইসখন ফিল আপ করব নয় তো কথা নয় যত টিচার আইডি দিয়া ঠাইত আছে তাত আপনি শূন্য শূন্য এনেকা ধরনের বহাই দিয়ক ডাইসখন সেভ হব ব্ল্যাঙ্ক থাকলে কিন্তু সেভ নহব পারে আর সেই হিসাবে স্টুডেন্ট আইডির ক্ষেত্রে যদি কারোবার কোয়ারি আছে সেই কথাটাও কই দিল স্টুডেন্ট আইডি প্রত্যেকজনের আছে কিন্তু যখন নতুনক এবার এডমিশন হয়ে যায় সেই সকল টিচার স্টুডেন্ট আইডি নাই কারণ সেলকর এই অনলাইন ডাটাবিল অনলাইন করা হওয়া নাই গতি আজিলেক ইমানাই আছিল যখন এই কোয়ারিটা আছিল যে কি টিচার আইডি কত পাওয়া যায় কি পাওয়া যায় এই কথাখিনি মানে কলো এইচ আর এম আই এস কি পাওয়া যায় টিচার আইডি পাওয়া যায় কিন্তু বর্তমান যেহেতু এইচ আর এম আইএস ওয়েবসাইট বা এই লিঙ্কটো মানে কাম নকরা করে থাকছে সরকারে গতি আপনাদের এটা টিচার আইডি নাপাব যখন নতুনক প্রভিনশিয়ালাইজেশন হল বা বেলেগর পৰা রিজাইন দি বেলেগত জয়েন করলে তেনকা ধরনের শিক্ষকবিলাকৰ এই আইডি নাপাব আপনাদের নিশ্চয় এই কোভিডের পরিস্থিতি ঠিক হওয়ার পিছন সরকারে যেটা ওয়েবসাইট ঠিক করে দিব তো আপনাদের এটা পাব কারণে সক্ষম হব গতি নিশ্চয় আপনাদের এই কিছু নজনা কথা জানিলে বা এইখিনি জড়িয়ে আপনাদের ডাইসখন ফিল আপ করার ক্ষেত্রে সহায়ক হব গতি আজিলেক ভিডিওটি ইমানতে আমরিছো ভিডিওটি যদি ভাল পাইছে আগলৈকে ফরওয়ার্ড করব ধন্যবাদ।